우리 집은 골목 끝에 있었다. 비가 오면 질퍽거리는 진흙길, 먼지가 폴폴 날리던 그 골목에서 내 어린 시절은 시작됐다. 그 좁은 골목엔 모든 게 있었다. 친구들과 고무줄놀이, 딱지치기, 땅 따먹기를 하며 하루해가 짧았다. 무릎엔 항상 흙이 묻었고 손등은 늘 까져 있었지만 우리는 그저 웃었다. 골목 한가운데 작은 구멍가게. 문을 열 때마다 울리는 딸랑딸랑 종소리는 언제나 내 가슴을 설레게 했다. 불량껌 하나에 행복했고 간혹 나오는 작은 스티커는 우리에게 큰 보물이었다. 비가 오면 거꾸로 우산을 펴서 물 위에 띄우며 배놀이를 했고 겨울엔 맨손으로 눈덩이를 뭉쳐 서로에게 던지며 웃었다. 그 골목에서 나는 우정을 배웠고 함께 있는 것만으로 충분히 행복했다. 세월이 흘러 그 골목의 아이는 어른이 되고 싶어졌다. 어느 날 친구를 따라 동네 다방에 들어섰을 때의 기억이 선명하다. 어서 오세요. 흰 블라우스에 검정 치마를 입은 다방 언니의 미소가 내 가슴을 두드렸다. 저 믹스커피 2잔 주세요. 떨리는 목소리로 주문을 했고 달게 드릴까요? 진하게 드릴까요? 하는 언니의 질문에 얼굴이 빨갛게 달아올랐다. 그날 처음 마신 믹스커피는 어른의 맛이었다. 달콤하고 쓰고 그 속에 담긴 작은 설렘과 떨림을 아직도 기억한다. 나는 종종 혼자 다방을 찾았다. 언젠가부터 언니는 내 얼굴을 기억했고 나는 더 이상 부끄럽지 않게 진하게 주세요. 라고 주문할 수 있게 되었다. 그 다방에서의 시간은 나에게 휴식이자 위로였다. 청춘의 문턱을 지나 나는 첫 직장 생활을 시작했다. 을지로 작은 무역회사의 신입사원으로 출근하던 첫날 나는 긴장한 채 땀에 젖은 셔츠를 입고 있었다. 부장님의 첫 마디가 기억난다. 신입은 말이야 눈치가 생명이야. 나는 그 눈치를 배우느라 매일 긴장하며 사무실 전화벨에 심장이 뛰었다. 점심시간이면 동료들과 근처 기사식당에서 된장찌개와 제육볶음을 먹었다. 늘 비슷했지만 그 단순한 식사가 하루의 작은 행복이었다. 첫 월급날 나는 작은 봉투를 손에 꼭 쥐고 부모님께 용돈을 드렸다. 아버지는 말없이 고개를 끄덕이셨고 어머니는 조용히 웃으셨다. 그때 처음으로 내가 진짜 어른이 되었음을 실감했다. 어느 날 주말이면 어머니가 전화를 하셨다. 이번 주 장날이다. 내려와서 얼굴 좀 보자. 그 말 한마디에 나는 주말마다 고향으로 내려갔다. 장날의 북적임은 변함없었다. 어머니는 앞치마를 두르고 바구니를 든 채 시장을 천천히 걸으셨다. 두부 한 모, 파 한 단, 멸치 한 움큼. 평범한 물건들이었지만 그 속에 담긴 어머니의 사랑이 보였다. 장터 끝 국수집에서 함께 멸치국수를 먹으며 어머니는 말씀하셨다. 이렇게 앉아 같이 먹는 게 복이지. 그 짧은 말이 참 오래도록 가슴에 남았다. 그리고 기억나는 어느 겨울날 집에 처음으로 흑백 텔레비전이 들어왔다. 아버지는 지붕에 올라가 안테나를 돌리셨고 나는 아래에서 왼쪽이요. 조금만 오른쪽. 외쳤다. 가족들은 마루에 둥글게 앉아 화면을 바라봤다. 동물의 왕국, 수사반장, 전원일기 작은 화면 속으로 우리는 함께 웃고 함께 울었다. 텔레비전이 고장 난 날엔 거실에 돗자리를 깔고 고스톱을 치며 웃었다. TV가 없어도 그 하루는 유난히 더 행복했다. 지금은 디지털 TV와 스마트폰 시대지만 그 시절 흑백 화면 앞에서 가족과 나눈 웃음이 더 그립다. 그렇게 나는 골목을 뛰놀던 아이에서 다방 커피를 마시며 어른 흉내를 내던 청년이 되었고 사회생활과 함께 진짜 어른이 되어갔다. 그 과정에서 배우고 느낀 모든 것들이 지금의 나를 만들어 주었다. 그 시절 소박했지만 따뜻했던 모든 순간들이 오늘의 나를 있게 한 것임을 이제 와서야 알 것 같다. 사회생활에도 조금 익숙해질 무렵
내 주변 친구들 사이에선 하나둘씩 입대 소식이 들려오기 시작했다. 군대는 그 시절 청춘들에게 가장 큰 걱정이자 설렘이기도 했다. 그리고 마침내 내 차례가 왔다. 입대하기 전날 밤 집안 분위기는 유난히 조용했다. 어머니는 평소보다 더 많은 음식을 상에 올리셨고 아버지는 말없이 술잔을 채우셨다. 조금 어색하게 서로 잔을 부딪히며 아버지는 낮은 목소리로 말씀하셨다. 몸 건강히 다치지 말고 잘 다녀와라. 그 한마디가 가슴 깊이 남았다. 다음날 아침 삭발한 머리에 새 군복을 입고 집을 나섰을 때 어머니는 눈물을 꼭 참으며 내 손을 잡아주셨다. 잘 다녀와야 한다. 알았지? 훈련소 생활은 만만치 않았다. 날마다 행군과 훈련이 반복되었고 저녁이면 모두 침상에 누워 지친 몸으로 집을 그리워했다. 하루는 어머니가 보내주신 편지 한 통이 도착했다. 밥은 잘 먹고 있니? 밤에는 춥지 않니? 우리는 걱정 말고 건강히 지내거라. 짧은 몇 줄의 문장이었지만 읽는 내내 코끝이 찡해졌다. 편지지를 접으며 몰래 눈물을 훔쳤다. 그때 처음으로 군대에서 울었다. 시간은 흘러 병장이 되었고 나는 그렇게 책임감이라는 것을 처음 배우게 되었다. 제대하는 날 집 앞에 서니 어머니가 달려 나오셨다. 나를 안고 등을 토닥이며 애썼다 아들아 라고 말씀하시는데 두 마디의 마음이 다 풀렸다. 군대를 마친 후 사회로 돌아와 다시 회사에 복귀했다. 하지만 이제는 사회생활이 예전과 같지 않았다. 군대에서 배운 절제와 인내는 일터에서도 큰 도움이 되었다. 회사에서 맡은 업무가 조금씩 늘었고 승진도 하게 되었다. 시간이 지나 30 즈음 내게도 결혼이라는 인생의 큰 변화가 찾아왔다. 맞선을 보고 만난 그녀는 첫 만남에서부터 편안하고 정이 갔다. 큰 욕심 없이 소박한 전셋집에서 우리는 결혼 생활을 시작했다. 처음엔 서툴러서 라면을 끓이다 태우기도 했고 빨래를 하다 옷을 물들이기도 했다. 그러나 그런 실수들이 하나하나 쌓이며 우리는 서로를 더 깊이 이해하게 됐다. 그렇게 얼마 지나지 않아 우리의 첫 아이가 태어났다. 아이를 품에 안았을 때 작고 보드라운 생명의 따뜻한 무게에 마음이 벅찼다. 밤마다 울어대는 아이를 안고 집 안을 서성였던 수많은 밤들이 지나갔다. 아이가 커가는 만큼 우리의 삶도 조금씩 변해갔다. 아이의 첫 등교 날 작은 손을 잡고 교문 앞에 섰던 기억은 아직도 생생하다. 잘 다녀와 엄마 여기 있을게. 아이는 씩씩하게 걸어 들어갔지만 내 마음은 조마조마했다. 아이가 커가는 매 순간 나는 조금씩 더 단단해졌다. 중년이 되면서 내 삶에도 여유가 찾아왔다. 아이들이 성장하며 나만의 시간을 다시 갖게 되었다. 부녀회 활동도 해보고 도서관 봉사 활동도 시작했다. 바쁘게 지내다 보니 친구들도 다시 만나게 되었다. 어릴 적 함께 골목을 뛰놀던 친구들과의 만남은 항상 반가웠다. 우리는 이제 서로의 주름을 놀리면서 웃었고 시간이 참 빠르다고 입버릇처럼 말했다. 우리 땐 하루가 길었는데 이제는 왜 이렇게 빠른지 모르겠다. 세월이 흐를수록 젊은 날의 기억은 더 또렷하게 다가왔다. 골목에서 뛰놀던 시절, 다방에서 커피를 마시던 날들, 처음 직장에 들어갔던 그 떨림들까지. 환갑이 다가오던 어느 해 아이가 결혼을 하고 내게 손주가 생겼다. 손주를 처음 품에 안았을 때 느껴지던 따뜻한 체온과 맑은 눈망울은 내 인생에 찾아온 또 한 번의 축복이었다. 손주를 바라보며 나는 어머니가 떠올랐다. 어머니도 나를 이렇게 사랑하셨겠지. 세월은 그렇게 사랑이 이어지는 통로였다. 이제 나는 아침마다 차를 마시며 작은 라디오를 듣는다. 창밖에선 봉숭아꽃이 피고 매미 소리가 들린다. 여름이면 손주들이 놀러와 집 안을 뛰어다닌다.
하루는 느리고 조용하게 흐른다. 저녁이면 남편과 마주 앉아 소박한 저녁을 먹으며 하루 동안 있었던 일을 나눈다. 이런 평범한 일상이 사실 가장 큰 행복이라는 걸 이제는 알게 되었다. 나이가 들면서 기억이 하나둘 흐려지지만 오히려 오래전 추억은 더 선명해진다. 골목에서 놀던 날, 다방 언니의 웃음, 어머니 손잡고 걷던 장터길, 처음 본 흑백 TV 속 가족들의 웃음까지. 나이가 들어갈수록 삶은 다시 단순해졌다. 아이들이 자라 독립하고 집을 떠나자 우리 부부만의 생활이 시작됐다. 처음엔 조금 낯설기도 했지만 점차 그 조용한 일상에 익숙해졌다. 남편은 은퇴 후에 마을 도서관에서 자원봉사를 시작했고 나는 집 앞 마당 작은 텃밭을 일구기 시작했다. 하루하루 햇볕 아래 흙을 만지며 상추며 고추를 가꾸다 보면 세상 근심이 사라지는 듯 했다. 어느 날 장에서 묵은지를 한 포기 사왔다. 묵직한 솥에 푹 끓여 내놓았더니 남편이 한 숟가락 떠서 맛을 보더니 한마디 했다. 이 맛 참 오랜만이다. 그 말이 어찌나 고맙고 따뜻하던지 나는 괜히 목이 메었다. 가끔씩 친구들도 만나 점심을 함께 했다. 어린 시절 골목을 뛰놀던 친구, 다방에서 커피를 마시던 친구, 첫 직장 동료까지. 서로의 흰머리와 주름을 보며 웃었고 마치 어제 일처럼 옛날 이야기를 나눴다. 우리 땐 하루가 참 길었는데 이제는 1년도 눈 깜짝할 사이네. 그 말을 들으며 모두가 고개를 끄덕였다. 어느 날은 혼자 차를 마시다가 어릴 적 뛰어놀던 골목이 문득 떠올랐다. 다방 언니의 미소도 첫 직장의 긴장감도 어머니 손잡고 걷던 장날의 시장 거리도 그 모든 게 세월 속에 희미해졌지만 기억의 한 조각 한 조각은 가슴 깊이 남아 여전히 나를 따뜻하게 감싸주고 있었다. 어느덧 손주들이 찾아오는 날이면 집안은 다시 시끌벅적해졌다. 처음 손주를 품에 안았을 때의 따스함, 그 작은 생명의 고동이 내 품 안에 있다는 사실이 마냥 신기했다. 아이가 처음 걷던 순간처럼 손주가 첫걸음을 떼던 날 나는 또 한 번 울컥 눈물이 났다. 손주들이 찾아오면 늘 뭘 해줘야 하나 고민했다. 밥상에는 아이들이 좋아하는 반찬이 가득했고 밤이면 동화책을 읽어주기도 했다. 손주들이 잘 때는 작은 등불 아래 조용히 자장가를 불러줬다. 그러다 문득 어머니 생각이 났다. 어머니도 이렇게 나를 키우셨겠구나. 이렇게 나를 품어주셨겠구나. 나는 그렇게 어머니를 다시 한번 만났다. 세월이 흐르고 이제는 더 이상 바쁠 것도 없고 욕심 부릴 것도 없는 나이가 되었다. 매일 아침 창밖을 바라보며 마시는 차 한 잔, 텃밭에서 거둔 채소로 차린 소박한 저녁밥, 남편과 조용히 나누는 하루의 대화, 그렇게 삶은 깊고 평온해졌다. 어느 날 문득 남편이 말했다. 우리 여행이나 다녀올까? 나는 그 말이 참 좋았다. 젊은 날 아이들 뒷바라지 하느라 여행 한번 제대로 못 갔던 우리가 이제야 나란히 기차에 앉아 여행을 떠났다. 여행길 창밖으로 스쳐 지나가는 풍경들, 우리는 서로 손을 잡고 조용히 바라보았다. 그 손길엔 세월의 무게와 고마움이 함께 담겨 있었다. 바닷가 작은 마을에서 하룻밤을 묵었고 오래된 골목을 천천히 걸었다. 그때 골목 끝 작은 가게에서 들리는 라디오 소리, 어디선가 풍기는 커피 냄새, 어릴 적 우리가 걷던 그 골목 같았다. 여행에서 돌아온 뒤 우리 삶은 더욱 고요해졌다. 그리고 그 고요한 삶 속에서 나는 점점 지난 시간들이 감사해졌다. 골목에서 놀던 어린 날부터 지금까지 매 순간이 나를 만들어준 소중한 퍼즐 조각이라는 걸 깨달았다. 어느 조용한 저녁, 남편과 마주 앉아 차를 마시며 말을 꺼냈다. 우리 좋은 인생 살았지요? 남편은 조용히 웃으며 대답했다. 그럼요, 참 좋은 인생이었지요.
그 순간 나는 가슴이 벅찼다. 행복은 거창한 무언가가 아니라 지금 이렇게 함께 마주 앉아 있는 순간이라는 걸 긴 시간이 흘러서야 알게 되었다. 이제 나는 내 삶의 이야기를 하나씩 남기고 싶다. 골목길에서 시작된 작은 이야기가 지금까지의 내 인생을 채우고 있다는 것을 기억하고 싶다. 그 시절부터 오늘까지 함께 울고 웃으며 살아온 우리 모두의 이야기가 누군가의 마음에 따뜻한 기억으로 남기를 바라며 오늘도 나는 조용히 글을 써 내려간다. 당신에게도 그런 따뜻한 기억 하나쯤 있겠지요? 우리 함께 그 이야기를 나누지 않을래요?